자, 이어지는 순서는요, 고구려 소리 보존회 전순희 지부장님과 네 분이 오셨습니다. 이분들은 고구려 만주 골판에 달리는 말발굽 소리를 표현을 하고, 그러면서 고구려 소리를 계속 끝까지 보존하고 이 말발굽 소리를 들으면서 가슴이 뛰는 거를 여러분들에게 알려드리고파서, 그리고 고구려 소리를 보존하는데 힘을 다하시는 그런 분들입니다. 아, 고구려 혼인입니까? 죄송합니다. 고구려 혼이랍니다. 예, 고구려 소리 보존의 전순희 지부장님과 여러분들을 소개합니다. 박수로 맞이해 주시기 바라겠습니다. 여러분 가만히 앉아 계시지 마시고 북장단에 맞춰서 박수로, 자, 리듬을 맞춰서 박자를 맞춰서 박수를 치면서 함께 들어봐 주시기 바라겠습니다.
아